Sak hamno sak nainani biyal tongma bai belai jwngjalo kwlaijak sak hamya tei nukhungni borokrok. Omo haino mangpili kasui phaikha Biloniani Maisora PHC o. Tangsal phungo Maisora PHC o khoroksa khoroknwi sak hamya wngwi sak nainani bagwi phaimani, phiyaba nukjakha damtham dambrwi hai jora kolok romwi naisingmani yagulo phano manliya khoroksa sak nainaino. Saimankha sak hamnogo khoroktham sak nainai tongo, aboni bisingo se khoroksa Bilonia o deputation o thangjak tei khoroksa lelamung nahorjak. Khoroksa tongma bai bo aswk joto sak hamnogo paisurugwi naikolnani phan aswk kwrwi borok kisa bai. Aswk simiya je sak hamnogo sak nainai khoroksa tongma sudu se abo bo tongmung hamya khaio hinwi saimankha. Aswkno koktwma thumnai bwskango phaiwi sak hamya khobwi nukhungni borok tamo sakha khwnanai di. 9টার সময়, 9টার সময় আর এখন 10টা পার হয়ে গেছে। এতক্ষণ ধরে এতটি মানুষ এখানে বই রয়েছে, ডাক্তারের কোনো দেয়া সাক্ষাৎ নেই। একজন বই রয়েছে এখানে, ঠিক আছে, তাই বই রয়েছে, তাই জন্য সিস্টার আছে, তাই এখানে ইমার্জেন্সিরা দেখতে হতো, সিস্টারে এডমিন যারা আছে তারা দেখতে হতো, তাই এখানে বই রয়েছে। মানে একজন আছে, তাই এখানে বই রয়েছে। তাই এখানে বই রয়েছে। কিতা করে দেখি না, ঠিক যায় না, কিতা রে না। আর এতজন মানুষ বয়স্ক আছে, এখানে প্রেগনেন্সির আছে। সবাই ওয়েট করতেছে ডাক্তারের লেগে, তাও ইমার্জেন্সি ওয়ার্ডের সামনে ডাক্তার নাই। এটা কোন হাসপাতাল এটা? এটা মাইসোরা প্রাথমিক হাসপাতাল। না, আপনারা কয়টার সময় এসেছিলেন? পরিষেবা খুবই খারাপ। আমরা 9টার সময় আছি, অনেকে আরো আগে আছে, যারা বয়স্ক তারা আরো আগে। আগে আমি 7টা 8টায় আয় গেছি ডিউটিতে। কোন জায়গা থেকে আসছিলেন আপনারা? আমরা জীবতলি। জীবতলির থেকে। ডাক্তার আছে না? আপনি কোন সময় আছেন? আমি প্রায় 7টা। 7টা? এখন তো 10টা পেরিয়ে গেছে। বাইরে গেছে। বাড়ি যাবেন না? কোন হাসপাতাল এটা? হ্যাঁ? কোন হাসপাতাল? নাম কি? এটা মাইসোর। তো আপনার এখন তো 9টার সময় আছে। হ্যাঁ? পাক্কা 9টার সময় আছে। এখন তো প্রায় 10টা পেরিয়ে গেছে। এমনি ডাক্তার আইছে না? ডাক্তার তো নেই। একদম মানুষের সমস্ত রুগীরা এত কষ্ট পাচ্ছে, আমি তো পাচ্ছি, আমি খুব একটা খারাপ অবস্থায় আছি। আপনার সমস্যা কি? আমার প্রেশারটা বোধহয় লো হয়ে গেছে, একদম মাথা ঘুরে যাচ্ছে, প্রচণ্ড মাথা ঘোরাচ্ছে। এই জন্য হাসপাতালে আছেন? হ্যাঁ। কিন্তু ডাক্তার নাই? ডাক্তার তো নেই, দেখছি তো নেই। আপনার নাম? আমার নাম বিমল চক্রবর্তী। বাড়ি কোন জায়গায় আপনার? বাড়ি ওয়েস্ট কলাবাড়িয়া। কোন সময় আছেন? আমি ওই 8:30টার দিকে। 8:30? ওই বাজারে আসছিলাম। আচ্ছা। মাথা ঘুরে আমার বাজারে তো বই রয়েছে, 7টা, 7:30। মনে হয় যে কম হবে। এখন কি ডাক্তার আছে না? ডাক্তার আইয়ে।